অন্যায়ভাবে হত্যা গরন হত বড় অফরাধ, সামনে আলোচনার দ্বারাই আঁরা বুঝিত ফাইজ্জুম। এনে দুনিয়াবি লুভত ফরিয়েরে নেতার হতা ধরি, জাগা জমিনর হইজ্জা গরি, বিভিন্ন তরিকায় একে অফররে লাডি দি বাড়ি মারি, ছুরি মারি, গুলি গরি হত্যা গরের। দুনিয়াত এগিনর বিচার ন অইলেও ফুঙ্কানে ফুঙ্কানে বিচার অইবো আল্লার আদালতত। হনিকিয়ায় বাঁচি থাইক্তো ন, হত্যাকারী, টিঁয়া দিয়ইন্নে, ইশারা গরইন্নে, হুকুম দিয়ইন্নে, ফিছদিত্তুন বল দিয়ইন্নে, হনিকিয়ায় বাঁইচতো ন। যদিও দুনিয়ার আদালতে ফুলিশে তোঁয়ারে ধরি ন ফারের, কিন্তু আল্লার আদালতত অক্ষরে অক্ষরে বেক্কিন লেহা থাইবো, তোঁয়ার ভয়াবহ ফরিণতি অইবো। এতল্লাই আঁরা প্রত্যেকরে অন্যায়ভাবে হত্যা গরনত্তুন, অনত্তুন আল্লায় হেফাজত গরক, আমিন। গত জুমাত 2 লম্বর আলোচনা অইয়ে, 3 লম্বরত্তুন শুরু অইবো। প্রথম লম্বর আছিল দে ইচ্ছাকৃতভাবে হত্যা। হত্যা পাঁচ প্রকার। সংক্ষেপে হইর, তারপরে আবার বিস্তারে জানো। কতলে আমদ, 2 লম্বর কতলে শিবা আমদ, 3 লম্বর কতলে খতা, 4 লম্বর কতলে জার মজরায়ে খতা, 5 লম্বর কতল বিসসবব। 1 লম্বর আলোচনা এর আছিল। 2 লম্বর আলোচনা আছিল দে উগ্গা মুসলমানর ইজ্জত সম্মান কাবাত্তুনও বেশি বড় আল্লার হাছে। ইয়েন 2 লম্বর আলোচনা আছিল, দলিল সহ বয়ান গরা গিয়ে। 3 লম্বর আলোচনা, হত্যা ইয়েন খুব গুরুতর, ক্ষমার অযোগ্য অফরাধ। ইয়েন ক্ষমা গরা যায় দে এন্ডিল্লা অফরাধ ন। দলিল অইলদে নাসাই শরীফর রেওয়ায়ত, আল্লার নবী ফরমার, قال النبي صلى الله عليه وسلم: قتل المؤمن أعظم عند الله من زوال الدنيا। মুমিনকে হত্যা করা أعظم عند الله, এটা অনেক গুরুতর অফরাধ। من زوال الدنيا, ফুরো দুনিয়া ধ্বংস হওয়া থেকে। ফুরো দুনিয়া ধ্বংস অই যাইলেও, হনিকিয়ে ধ্বংস গরি ফেলাইলেও, ইয়েন এত বড় অফরাধ অইতো ন আল্লার হাছে। বেক্কুনত্তুন বড় অফরাধ, ইয়াত্তুনও বড় অফরাধ অইলদে অন্যায়ভাবে হনিকিয়ারে হত্যা গরন। হনো মুসলমান ইমানদাররে অন্যায়ভাবে হত্যা গরন। ফুরো দুনিয়া ধ্বংস অই যক, ইয়ান আল্লার হনো আসে যায় ন, কিন্তু উগ্গা মানুষরে হত্যা গরন, ইয়ান ইয়াত্তুনও বড় অফরাধ। 3 লম্বর গেল। 3 লম্বরত আর উগ্গা হাদিস শরীফ, আবু দাউদ শরীফর রেওয়ায়ত, كل ذنب عسى الله أن يغفره إلا من مات مشركا أو مؤمن قتل مؤمنا متعمدا। ইবা অইলদে আবু দাউদ শরীফর রেওয়ায়ত। আল্লার নবী ফরমাদ্দে, كل ذنب عسى الله أن يغفره। আশা গরা যায় আল্লার দরবারত যে হনো গুনাহ, প্রত্যেক গুনাহ আল্লায় মাফ গরি দিবো, যারে চায়। তবে إلا من مات مشركا, যে ব্যক্তি শিরিক লইয়েরে হবরত গেইয়ে, তওবা ন গরে, ইতারে আল্লায় মাফ ন গরিবো, চিরস্থায়ী জাহান্নামী। 2 লম্বর, أو مؤمن قتل مؤمنا متعمدا, ওই মুসলমান, যে মুসলমান অইন্য আর উগ্গা মুসলমানরে ইচ্ছাকৃতভাবে হত্যা গইজ্জে, হত্যার গুনাহ ইয়ান লইয়েরে কবরত গেইয়ে, পৃথিবীর মইধ্যে ইতার বিচার ন অয়। এই হত্যার কি নাম হয় দে অফরাধ ইয়ান লইয়েরে কবরত যনর বাদে ইতার ঠিকানা চিরস্থায়ী জাহান্নাম। বুঝতে পারছি না? তাইলে শিরিকর গুনাহ চিরস্থায়ী জাহান্নাম। হত্যার গুনাহ বিচার ন অয় দুনিয়াত, এদ্দুর তুঁই হবরত গেইয়ো চিরস্থায়ী জাহান্নাম। বেহেস্তর সুগন্ধিও ফাইতো ন। 4 লম্বর, শেষ জমানাত, এই বর্তমান জমানাত কাতেল মকতুল, কাতেল মাইনে হত্যাকারী, মকতুল মাইনে হত্যাকৃত ব্যক্তি। অর্থাৎ যিবে হত্যা গরের, যারে হত্যা গরের, দুনুয়া জাহান্নামী অইবো। চিরস্থায়ী কি অইবো? জাহান্নামী। প্রশ্ন আরাত্তা জাগের, হত্যা গরের দে ইবে এনে জাহান্নামত যাইবো, যারে হত্যা গরের ইতে কিল্লা জাহান্নামত যাইবো? ইয়ানর জোয়াব হাদিসে দের। মুসলিম এবং বুখারী শরীফর রেওয়ায়ত। قال النبي صلى الله عليه وسلم: إذا التقى المسلمان بسيفيهما فالقاتل والمقتول في النار. হদ্দে দুই মুসলমান একে অফররে মারের, একে অফরর লই তলোয়ারর মাধ্যমে একে অফরর লই কি গরের? ঝগড়া গরের। গুলি, তলোয়ার, তীর, যে হনো এক্কানর মাধ্যমে। فالقاتل والمقتول, হদ্দে এডে হত্যাকারী, যিবে হত্যা গরি ফেলে ইবে জাহান্নামী, যিবের হত্যা গরা গেইয়ে ইতেও জাহান্নামী। ইতের নিয়ত আছিল দে অইতরে হত্যা গরিবার, কিন্তু গরিত ন ফারে নিয়ত গুণে, ইতেও জাহান্নামী। বুঝতে পারছি না? قلت يا رسول الله هذا القاتل. হাদিসর বর্ণনাকারী ইবে আল্লার নবীরে ফরমাদ্দে, ওগো আল্লার নবী, যিবে হত্যা গইজ্জে ইবে জাহান্নামী দে বুঝির অফরাধ, কিন্তু যিবে হত্যা অই গেইয়ে ইবে জাহান্নামী কিল্লা অইতো? আল্লার নবী জোয়াব দের, قال إنه كان حريصا على قتل صاحبه. কেননা মকতুল ব্যক্তি যিবে হত্যা অই গেইয়ে, ইবেত্তে লালচ আছিল অন্তরত, অন্তরর মইধ্যে নিয়ত আছিল দে ইতারে হত্যা গরিবো, কিন্তু ভাগ্যক্রমে ইতে হত্যা অই গেইয়ে, নিয়ত গুণে ইতেও জাহান্নামত যাইবো। তইলে বর্তমান রাজনৈতিক মাঠত মইধ্যে যিন হত্যা অর, হত্যা অনর ফরে ইবার নাম শহীদ অই যারগই। কেনে শহীদ অইবো বা? শহীদর সংজ্ঞা জানস নে তুই? ইবে কি অই যারগই? শহীদ অমুক, শহীদ অমুক। রাজনীতির লাই, চেয়ারর লাই, ক্ষমতার লাই, একে অফরর লাই মারামারি গরের নে ন গরের? গরের অবা। কিন্তু উভয় দল জাহান্নামী। যিবে হত্যা অই গেইয়ে ইবেও জাহান্নামী, যিবে হত্যা গইজ্জে ইবেও জাহান্নামী। কিয়া? অইবো ইতারে মাইত্তো চাইল, ভাগ্যক্রমে ইতে মারা গেইয়ে দে। বুঝতে পারছি? এতল্লাই আখেরি জমানাত হত্যাকারী, হত্যাকৃত ব্যক্তি দুনু দল জাহান্নামী অইবো। 5 নম্বর, শরীয়তর মইধ্যে ইসলাম ধর্মত হনিকিয়ারে দা দিয়েরে, অস্ত্র দিয়েরে ইশারা গরন হারাম, নিষেধ। বোতকে ফোয়ারে অথবা হইজ্জা বাজিলি, গুস্সা উডিলি, দা ইয়ান দি খুবাই ফেলিম তোরে। হয় না ন হয়? এ দা দাহানও হারাম, মারন দূরর হতা। হনিকিয়ারে এনগরি দা দাহান কবিরা গুনাহ। কবিরা গুনাহ মানে বড় গুনাহ। আল্লার নবীর হাদিস, বুখারী মুসলিমর রেওয়ায়ত। قال النبي صلى الله عليه وسلم: لا يشير أحدكم على أخيه بالسلاح. আল্লার নবী ফরমার, তোঁয়ারা হনিকিয়ায় একে অফররে অস্ত্রর মাধ্যমে, হাতিয়ারর মাধ্যমে ইঙ্গিত ন গরিবে, ইশারা ন গরিবে, খবরদার। فإنه لا يدري لعل الشيطان ينزع في يده. হদে কেননা হইত ফারে শয়তানে তোঁয়ারে ধাক্কা দিবো, তোঁয়ার নিয়ত ফাল্লাইয়েরে, তোঁয়ারে ধাক্কা দিয়েরে, হত্যার মইধ্যে লিপ্ত গরাইয়েরে, فيقع في النار, জাহান্নামর মইধ্যে তোঁয়ারে ওয়াকে গরিবো, পতিত গরিবো। এ হতাল্লাই বুলি হনিকিয়ারে অস্ত্র দিয়েরে ইশারা ন গরিবে, দা দিয়েরে, ছুরি দিয়েরে, লাডি দিয়েরে ইশারা গরন নিষেধ, হারাম। বুঝতে পারছি না? হত্যা গরন দূরর হতা, ইশারা গরনও হারাম। দ্বিতীয় হাদিস, قال النبي صلى الله عليه وسلم: من أشار إلى أخيه بحديدة فإن الملائكة تلعنه حتى يدعه وإن كان أخاه لأبيه وأمه. মুসলিম শরীফর রেওয়ায়ত। আল্লার নবী ফরমার, যে ব্যক্তি লোহা দিয়েরে হনিকিয়ারে নিজর ভাইয়ক, আফন ভাইয়ক, এন গরি যুদি ইশারা গইজ্জে দে অয়, فإن الملائكة تلعنه, ইশারা গরিন্নে ব্যক্তি ইবার উঅরে ফেরেশতা অলে লানত গরে। হনে লানত গরে দে? ফেরেশতা অলে। حتى يدعه, যতক্ষণ ফইয্যন্ত আতত্তুন হাতিয়ার, তলোয়ার, ছুরি এন ন ফেলায়, এতক্ষণ ফইয্যন্ত ফেরেশতা অলে ইতারে লানত গরে। বুঝতে পারছি? নিজর ফেডর ভাই, নিজর মার ফেডর ভাই অইলেও ইবারেও ছুরি দাহন জায়েজ নাই। হদ্দে হুজুর, আঁই আদব দিবাল্লাই, ডর লাগাইবাল্লাই দেহাই দি, তারফরেও হারাম, কবিরা গুনাহ। বুঝতে পারছি? 6 নম্বর, মহিলাদের পেটের বাচ্চা, মহিলা অলত্তু বউত সমত বাইচ্চা অই যায়গই, বউত জামাই অলে বাইচ্চা ইবা নষ্ট গরিবাল্লাই বাইধ্য গরে, অথবা মেইফুয়া ইবা ঔষধ হাইয়েরে নষ্ট গরি ফেলিয়ে, এইল্লা আছে না নাই? আছে। যে সমস্ত মহিলা অল ফেডর বাইচ্চা নষ্ট গরে, ইবা আল্লার নবী ফরমাদ্দে মানব হত্যার অন্তর্ভুক্ত। হনো উগ্গা মুসলমানরে হত্যা গইল্লে চিরস্থায়ী যেন্ডেল্লা জাহান্নামী, যেই মহিলা নিজর ফেডর বাইচ্চা হত্যা গরে, নষ্ট গরে, ইবাও জাহান্নামী চিরস্থায়ী। বুঝতে পারছি না? قال النبي صلى الله عليه وسلم, আল্লাহ তাআলা কোরআনে মজিদর মধ্যে ফরমার, সূরায়ে বনি ইসরাইল 31 নম্বর আয়াত খুলি চাইবেন, ولا تقتلوا أولادكم خشية إملاق। আল্লাহ পাকে ফরমার সূরায়ে বনি ইসরাইল 31 নম্বর আয়াতত, হবায় খবরদার, খবরদার, তোঁয়ারা মহিলা অলর ফেডর বাইচ্চা হত্যা ন গরিবে, রিজিকর ভয়ে, রিজিকর ভয়ে। হাবাইয়ুম হত্তুন, হাবাইয়ুম হত্তুন এদুয়া ফোয়া অইলে, এন হইয়েরে মহিলা অলর ফেডর বাইচ্চা নষ্ট ন গরিবে, খবরদার, খবরদার। نحن نرزقهم وإياكم। ফেডত্তুন বাইচ্চা যিউন বাইর অর, এগুনরে রিজিক দিয়ুম দে আঁই খোদা, وإياكم, তোরারে রিজিক দিয়ুম দে আঁই খোদা। অতএব মহিলা অলর ফেডর বাইচ্চা নষ্ট ন গরিবা, খবরদার। إن قتلهم كان خطأ كبيرا। হদে মহিলা অলর ফেডর মধ্যে বাইচ্চা যিবা নষ্ট গরর, ইয়ান অইলদে সবচেয়ে বড় গুনাহ, জঘন্যতম অপরাধ। কিয়ামতর মাঠত মানুষ হত্যার অপরাধর মধ্যে তোঁয়ারে আল্লায় কাঠগড়ার মধ্যে তিয়া গরাইবো, খবরদার। বুঝতে পারছি না? এতল্লাই খুব হুঁশিয়ার। 7 নম্বর, তিন কারণে মানুষরে হত্যা গরন্নান জায়েজ। হ হারণ? ন মাতের? তিন কারণে মানুষ হত্যা জায়েজ। 1 নম্বর, হনো উগ্গা বিবাহিত ফুরুষ নারী জেনা গইজ্জে, মহিলা ইবাও বিবাহিত, ফুরুষ ইবাও বিবাহিত, কেলে জেনা গইজ্জে, তইলে ফুরুষ মহিলা ইতারারে হত্যা গরন জায়েজ, ইসলামী হুকুমত থাকিলে। 2 নম্বর, যে ব্যক্তি অন্যায়ভাবে হনিকিয়ারে হত্যা গইজ্জে, হত্যাকারী ব্যক্তিরে হত্যা গরি দন্নান জায়েজ। 3 নম্বর, যে ব্যক্তি ইসলাম ধর্ম ত্যাগ গরি হিন্দু ধর্ম, বৌদ্ধ ধর্ম, খ্রিস্টান ধর্ম, যে হনো ধর্ম অবলম্বন গইজ্জে মুরতদ অই গেইয়ে, ইতারে হত্যা গরন ওয়াজিব। বুঝতে পারছি না? قال النبي صلى الله عليه وسلم: لا يحل دم امرئ مسلم يشهد أن لا إله إلا الله وأني رسول الله। আল্লার নবী ফরমার, যে ব্যক্তি মুসলমান অই গেইয়ে কলমা ফরিয়েরে, আল্লাহ এক, রসুল আঁর নবী, ইয়ান অন্তর দিয়েরে বিশ্বাস গরি লইয়ে, ব্যক্তি ইবারে হত্যা গরন্নান জায়েজ নাই, হারাম, ইতার রক্ত হারাম। এরফরে إلا بإحدى ثلاث, তবে তিন শ্রেণীর ব্যক্তিরে হত্যা গরন্নান জায়েজ। أي الثيب الزاني, বিবাহিত ফুরুষ বিবাহিত নারী, কি নাম হয় দে, জেনা গইল্লে হত্যা গরন জায়েজ। والنفس بالنفس, হনো উগ্গা মানুষ অন্যায়ভাবে আর হনিকিয়ারে হত্যা গইজ্জে, হত্যাকারীরে হত্যা গরন্নান জায়েজ। والنفس والتارك لدينه المفارق للجماعة, যে ব্যক্তি দ্বীন, কি নাম হয় দে, দ্বীন ধর্ম, ইসলাম ধর্মরে তরক গরি ফেলিয়ে, ছারি দিয়েরে হিন্দু ধর্ম, বৌদ্ধ ধর্ম, খ্রিস্টান ধর্ম গ্রহণ গইজ্জে, ইতারে হত্যা গরন্নান জায়েজ। বুঝতে পারছি না? 7 নম্বর, 8 নম্বর, যদি পৃথিবীর সমস্ত মানুষ বিয়াক্কুন, আসমান, সাত আসমানত যেদিও কোটি কোটি ফেরেস্তা আছে, ইউন বিয়াক্কুন, পৃথিবীর জমিনত যা মানুষ আছে বিয়াক্কুন, হনো উগ্গা মানুষরে বিয়াক্কুনে মিলি হত্যা গইজ্জে, উগ্গা মানুষরে, মুসলমানরে, পৃথিবীর সমস্ত মানুষ বিয়াক্কুনে অত্তরে উগ্গা মানুষরে হত্যা গইজ্জে। আসমানর সমস্ত ফেরেস্তা অল মিলিয়েরে উগ্গা মানুষরে হত্যা গইজ্জে। আল্লার নবী ফরমাদ্দে, হদে পৃথিবীর সমস্ত ফেরেস্তা মানুষ বিয়াক্কুনরে উইত গরি আল্লায় জাহান্নামত ফেলাইবো। তইলে হত বড় গুনাহ হত্যা গরন হনিকিয়ারে, রাজনীতির লাইনে মারি ফেলদ্দে, খুশি অই যদ্দে, হ্যাঁ? আল্লাহু আকবার। قال النبي صلى الله عليه وسلم: لو أن أهل السماء والأرض اشتركوا في دم مؤمن لأكبهم الله في النار। তিরমিজি শরীফর রেওয়ায়ত। আল্লার নবী ফরমার, হয় দে ওয়া আসমানর বাসিন্দা যেগুন আছে, এগুন জমিনর বাসিন্দা মানুষ, পৃথিবীর সমস্ত মানুষ বেগ্গুনে যুদি উগ্গুয়া মুমেনরে হত্যা গইজ্জে দে অয়, আল্লার নবী ফরমার, "লাআকাব্বাহুমুল্লাহু ফিন্নার।" আল্লায় উইত গরিয়েরে ফেরেশতা জগতরে এবং মানুষ জগতরে বেগ্গুনরে উইত গরি জাহান্নামর মধ্যে ফেলাইবো, বেহেস্তত হনিকিয়ারে ন দিবো। তইলে বুঝা যাদ্দে জঘন্যতম অপরাধ অন্যায়ভাবে কাউকে হত্যা করা। বুঝতে পারছি নে? 5 নম্বর গেল, 8 নম্বর গেল, 9 নম্বর অইলদে কিয়ামতর দিন নিহত ব্যক্তি যিবা আছে, যিবা হত্যা অই গিয়ে অন্যায়ভাবে, ইতার হনো দোষ ন আছিল। আরেকজনে গুলি গরি দিয়ে দে ইতারে, রাস্তা দি যাদ্দে এন্ডিল্লে, গরত দে ইতারে গরি দিয়ে দে ইতারে, মারি দিয়ে দে এরি। তইলে অন্যায়ভাবে যিবা হত্যা অই গিয়ে, দুনিয়াত হনো বিচার ন অয়। হত্যাকারী ব্যক্তি ইবা, যিবা হত্যা অই গিয়ে ইবা কিয়ামতর মাঢত হত্যাকারী ব্যক্তিরে ধরিয়েরে আল্লার সামনে উপস্থিত গরিবো। সাহস ইয়ান আল্লায় দিবো দে। হত্যাকারীর আতর মইধ্যে মকতুল ব্যক্তি, হত্যাকৃত ব্যক্তি ইবার, নিহত ব্যক্তির মাথা থাকিবো বলে। নিহত ব্যক্তির শিরাত্তুন রক্ত বাইর অইবো। এই অবস্থাত ধরিয়েরে হত্যাকারী ব্যক্তিরে নিহত ব্যক্তিয়ে আল্লার সামনে থিয়া গরাইবো। قال النبي صلى الله عليه وسلم: يجيء المقتول بالقاتل يوم القيامة ناصيته ورأسه بيده. আল্লার নবী ফরমার, তিরমিজি শরীফর রেওয়ায়ত, হদে কিয়ামতর মাঢত নিহত ব্যক্তি হত্যাকারী ব্যক্তিরে, কিয়ামতর দিন নিহত ব্যক্তি হত্যাকারী ব্যক্তিরে টানি ধরিয়েরে আল্লার সামনে নিয়েরে উপস্থিত গরাইবো। হত্যাকারী ব্যক্তির আতর মইধ্যে নিহত ব্যক্তির মাথা ইবা থাকিবো। وأوداجه تسكب دما, এবং নিহত ব্যক্তির গরদানার রগ দিয়েরে সিসিরাইরে রক্ত বাইর অইবো। يقول: يا رب قتلني, নিহত ব্যক্তি হইবো দে, ওগো আল্লাহ, আঁর প্রভু, কিয়া দুনিয়ার মইধ্যে হনো বিচার ন ফাই, আঁই তো মরি গেই, বিচার হনে গরিবো, হনে লইবো? হয়দে ইতে আঁরে হত্যা গইজ্জে, هذا حتى يدنيه من العرش। ব্যক্তি ইবারে, হত্যাকারী ব্যক্তিরে নিহত ব্যক্তিয়ে টানি টানিয়েরে আরশর সামনে লই যাইবো, আল্লারে বিচার দিবো। আল্লায় বলে বিচার গরিবো, চিরস্থায়ী জাহান্নামত দিবো হত্যাকারী ব্যক্তিরে। খবরদার। এরফরে আইয়ুন 10 নম্বর আত্মহত্যা, যারা নিজে নিজে জান দি ফেলায় বিষ হাইয়েরে, পাহাড়ত্তুন ফাল দিয়েরে, গাড়ির তলে ফরিয়েরে, বুঝতে পারছি না? ছুরি হাইয়েরে ফেডদি, আত্মহত্যা গরে না ন গরে? গরে। আত্মহত্যা এন হন্ডইল্যা জঘন্যতম অপরাধ। আল্লাহ পাকে সূরায়ে নিসা 29 নম্বর আয়াতত ফরমার, "ولا تقتلوا أنفسكم إن الله كان بكم رحيما।" খবরদার, তোঁয়ারা নিজরারে নিজরা হত্যা ন গইজ্জো। ছুরি হাইয়েরে, বিষ হাইয়েরে, ফাঁসি হাইয়েরে, এরফরে পাহাড়ত্তুন ফাল দিয়েরে, রেলর তলে ফাল দি আত্মহত্যা ন গইজ্জো। তোঁয়ারার ব্যাপারে আল্লাহ বেশি দয়ালু, আল্লাহ বউত তোঁয়ারারে মহব্বত গরি বানাইয়ে দে। আত্মহত্যা ন গরিবে, জান ইয়ান দিত ফারে দে জিহাদর ময়দানত আল্লাল্লাই, আর হনিকিয়াল্লাই জান দিত ন ফারে। ফেমিকল্লাই, ফেমিকাল্লাই জান দিত ন ফারে। ইতে ন বানাইয়ে তোঁয়ারে। ومن يفعل ذلك عدوانا وظلما, যে ব্যক্তি আত্মহত্যা গরিবো, হদ তাজাউজি গরিবো, জুলুম গরি নিজর আত্মহত্যা গরিবো। আল্লাহ পাকে ফরমার সূরায়ে নিসা 30 নম্বর আয়াত, فسوف نصليه نارا, অচিরেই আত্মহত্যাকারী ব্যক্তিরে আঁই জাহান্নামর মইধ্যে টানি টানিয়েরে, টানি টানিয়েরে উইত গরি ফেলাইয়ুম। وكان ذلك على الله يسيرا। হদে আঁই আল্লাত্তে হাম ইয়ান গরন হনো কঠিন ন, সহজ, সহজ। ইতারে আঁই জাহান্নামত টানি টানি লইয়েরে উইত গরি ফেলাইয়ুম, চিরস্থায়ী জাহান্নামী। খবরদার। আত্মহত্যা মহাপাপ। এবেলা আইয়ুন হাদিস শরীফ, বুহারি মুসলিমর রেওয়ায়ত, লম্বা হাদিস। قال النبي صلى الله عليه وسلم: من تردى من جبل فقتل نفسه فهو في نار جهنم। যে ব্যক্তি পাহাড়র মাথাত্তুন ফাল দিয়েরে আত্মহত্যা গরিল, يتردى فيه خالدا مخلدا فيها أبدا। ইতে জাহান্নামর মইধ্যে উঅরত্তুন ফাল দি ফাল দিয়েরে আজীবন আত্মহত্যা গইত্তে তাইবো, আজীবন মুখাল্লাদান, আজীবন। বাইর অইত ফাইত্তো ন জাহান্নামত্তুন। ومن تحسى سما فقتل نفسه فيسمه في يده يتحساه في نار جهنم خالدا مخلدا فيها أبدا। হদে যে ব্যক্তি বিষ ফান গরিয়েরে আত্মহত্যা গরিল, জাহান্নামর মইধ্যে ইতে সব সময় চিরস্থায়ী বিষ ফান গরি গরিয়েরে জাহান্নামর মইধ্যে আগুনর মইধ্যে জ্বইলতে তাইবো, জাহান্নামত্তুন বাইর অই ন ফারিবো। ومن قتل نفسه بحديدة فحديدته في يده يجأ بها في بطنه في نار جهنم خالدا مخلدا فيها أبدا। বুখারী মুসলিমর রেওয়ায়ত, আল্লার নবী ফরমার, যে ব্যক্তি ছুরি দিয়েরে, তলোয়ার দিয়েরে নিজর ফেডত মারিয়েরে আত্মহত্যা গরিল, জাহান্নামর মইধ্যে ইতারে আতর মইধ্যে এক্কান ছুরি দিবো, ইতে চিরস্থায়ী জাহান্নামর মইধ্যে ফেডত ছুরি হাই হাই আত্মহত্যা গরিবো, জাহান্নামর মইধ্যে চিরস্থায়ী জ্বলিবো। নাউজুবিল্লাহ। এতল্লাই আত্মহত্যা মহাপাপ। 11 লম্বর, কিয়ামতর দিন সর্বপ্রথম নমাজর হিসাব অইবো দে ন, কিয়ামতর দিন সর্বপ্রথম নমাজর হিসাব অইবো, ঠিক আছে। মানব অধিকার, যারা মানুষ অলর অধিকার নষ্ট গইজ্জে, ইনর হিসাব অইবো না ন অইবো? এগিনর হিসাবর মইধ্যে সর্বপ্রথম হিসাব অইবো দে বলে রক্তর হিসাব, যারা ইচ্ছাকৃতভাবে অইন্য মুসলমানরে, অইন্য ভাইয়রে হত্যা গইজ্জে, ইয়ানর বিচার আগে অইবো। বিচার অইবো ঠিক, ইয়ানর বিচার আগে অইবো। قال النبي صلى الله عليه وسلم: أول ما يقضى بين الناس يوم القيامة في الدماء। বুখারী মুসলিমর রেওয়ায়ত, আল্লার নবী ফরমার, মানব অধিকারর হিসাবর মইধ্যে সর্বপ্রথম যারা অন্যায়ভাবে হত্যা অই গেইয়্যে, ইতারার বিচার আল্লায় হাশরর মাঠত গরিবো। 12 লম্বর, রাসূল, আঁরার নবী দুনিয়াত্তুন যাইবার আগে, এন্তেকালর আগে হই গেইয়্যে, খবরদার, আঁই মরি যঅনর ফরে মুসলমান ধর্ম তিয়াগ গরি কাফেরি ধর্ম গ্রহণ ন গরিবে। আঁই মরি যঅনর ফরে খবরদার, তোঁয়ারা একে অফররে হত্যা ন গরিবে। ইয়ান নসিহত গরি গেইয়্যে আল্লার নবী এন্তেকালর আগে। قال النبي صلى الله عليه وسلم: لا ترجعوا بعدي كفارا يضرب بعضكم رقاب بعض। বুখারী মুসলিমর রেওয়ায়ত, আল্লার নবী ফরমার, আল্লার নবী এন্তেকালর আগে নসিহত গরি গেইয়্যে উম্মত অলরে, কি হই? হয়দে ওয়া আঁই দুনিয়াত্তুন যঅনর বাদে খবরদার কাফেরি ধর্ম গ্রহণ ন গরিবে, খবরদার তোঁয়ারা একে অফররে অন্যায়ভাবে হত্যা ন গরিবে আঁই দুনিয়াত্তুন যঅনর বাদে। তইলে হত্যা, অন্যায়ভাবে হত্যা ইয়ান মহাপাপ। যে দল গরিবো গর মানন ফরিবো, ইয়ানরে হনিকিয়ে সাপোর্ট গরি ন ফারিবে। 13 লম্বর, আল্লার হাছে ফুরো বিশ্ব, ফুরো দুনিয়া ধ্বংস অই যক, ইয়ান এক্কেবারে মাছির ফাগর মতো দাম নাই বুলি হঅর। ফুরো বিশ্ব ধ্বংস গরি দিয়ে হনিকিয়ে, ইয়ানর হনো দাম নাই। তবে উগ্গুয়া মুসলমানরে হনিকিয়ে অন্যায়ভাবে হত্যা গইজ্জে, ইয়ান বেশি ভারি আল্লার হাছে। ফুরো দুনিয়া ধ্বংস অনত্তুনও বেশি ভারি। ফুরো দুনিয়া ধ্বংস অন ইয়ান আল্লার হাছে আসান, হনো বেফার ন। তবে উগ্গুয়া মুসলমানরে হত্যা গরন ইয়ান বউত বড়, আসমান যেদ্দুর উচল এত্ত বড় অফরাধ। قال النبي صلى الله عليه وسلم: لزوال الدنيا أهون على الله من قتل رجل مسلم। তিরমিজি শরীফর রেওয়ায়ত, আল্লার নবী ফরমার, ফুরো দুনিয়া ধ্বংস অই যন, ইয়ান আল্লার হাছে আসান, উগ্গুয়া মুসলমান হত্যা গরনত্তুন। বুঝতে ফাইজ্জো নে? এরফরে আইয়ুন হতা শেষ, 14 লম্বর, হনো উগ্গুয়া কাফের মুসলমান রাষ্ট্র ইয়ান, ইয়ানত থাকে, ট্যাক্স দিয়েরে, দেশর নিয়ম কানুন মানিয়েরে থাকে, ট্যাক্স দে নে ন দে ইতে, বেক্কিন দিয়েরে থাকে, ইতারে অন্যায়ভাবে হত্যা গরন, যে ব্যক্তি হনো মুসলমান, এইল্লে হিন্দু, বৌদ্ধ, খ্রিস্টান, যিবে দেশরে ট্যাক্স দিয়েরে দেশত থাকে, ইতারে যদি হত্যা গইজ্জে দে অয়, হত্যাকারী ব্যক্তি ইবে বেহেস্তর সুঘ্রাণও ন ফাইবো। কিও ফাইতো ন? সুগন্ধিও ন ফাইবো। قال النبي صلى الله عليه وسلم: من قتل معاهدا لم يرح رائحة الجنة وإن ريحها توجد من مسيرة 40 عاما। আল্লার নবী ফরমার, হদে যে ব্যক্তি চুক্তিবদ্ধ হনো কাফের, তোঁয়ারা মুসলমান রাষ্ট্রর মইধ্যে থাকে, দেশর নিয়ম কানুন মানিয়েরে, যে ব্যক্তি ইতারে হত্যা গরিবো, لم يرح رائحة الجنة, হত্যাকারী ব্যক্তি ইবে মুসলমান অইলেও জান্নাতর খুশবু ন ফাইবো। وإن ريحها توجد من مسيرة 40 عاما, হদে যদিও বেহেস্তর খুশবু 40 বছরর দূরত্ব যেদ্দুর দূরে, এদ্দুর দূরত্তুন জান্নাতি মানুষ অলে জান্নাতর খুশবু ফাইবো। মুসলমান ব্যক্তি ইবে কাফের ইবেরে হত্যা গইজ্জে, গইজ্জে, যিবা ট্যাক্স দিয়েরে থাকের, এইল্লা কাফের, চুক্তিবদ্ধ কাফেরর হত্যাকারী ব্যক্তি ইবা মুসলমান অইলেও জান্নাতর সুঘ্রাণ ন ফাইবো, জান্নাতত যন দূরর হতা, জান্নাতর সুঘ্রাণও ন ফাইবো। খবরদার। 15 লম্বর, অন্যায়ভাবে পৃথিবীত যা হত্যা অর, অন্যায়ভাবে পৃথিবীত যা হত্যা অর, হত্যা গরইন্যা ব্যক্তি ইবা জঘন্যতম অপরাধ, চিরস্থায়ী জাহান্নামী। হুকুম দিয়ে দে ইতাও জাহান্নামী, টিঁয়া দিয়ে দে ইতাও জাহান্নামী, অস্ত্র ধরাই দিয়ে দে ইতাও জাহান্নামী। এডে বেক্কুন জাহান্নামী, হনিকিয়রে বাঁচন যাইতো ন। এতল্লাই হদে পৃথিবীর মইধ্যে অন্যায়ভাবে হনিকিয়ে হত্যা অইলে এত্তুন গুনার উগ্গা অংশ হযরতে আদম আলাইহিস সালামর বড় ছেলে কাবিলে ফাইবো। কিয়া? পৃথিবীর মইধ্যে সর্বপ্রথম কাবিলে নিজর ভাই হাবিলরে হত্যা গইজ্জিল, উগ্গা মেইফোয়ার লোভত ফরিয়েরে। হত্যা ইয়ান চালু গইজ্জে দে পৃথিবীত আদম আলাইহিস সালামর বড় ছেলে কাবিলে। পৃথিবীত হনো আনাচে কানাচে অন্যায়ভাবে হনো উগ্গা মানুষ হত্যা অই গেইয়ে, হত্যাকারী ব্যক্তি হত্যা গইজ্জে দে ইতে গুনাগার, ঠিক আছে, এত্তুন উগ্গা গুনার ভাগ হযরত আদম আলাইহিস সালামর বড় ছেলে কাবিলর আমলনামার মইধ্যে জমা অইবো। কিয়া? হত্যা গরি চালু গইজ্জে দে, হত্যা চালু গইজ্জে দে হযরত আদম আলাইহিস সালামর ছেলে কাবিলে। বুঝিত ফাইজ্জো নে? ইয়েত্তুন এক্কান হতা বুঝো। তুঁই দুনিয়াত আছিলা, এক্কান বেদাত চালু গরি গেইয়ো, শিরিক চালু গরি গেইয়ো, হারাপ হাম চালু গরি গেইয়ো, তুঁই মরিয়েরে কবরস্থানত গেইয়ো গই। এই বেদাত গরইন্যে, শিরিক গরইন্যে, ইতারা যেদিক্কেন গুনা ফার, এক ভাগ তোঁয়ার কবরত ফোঁছিবো, ইয়াদ রাইক্কো। ভালা হাম চালু গরি গেইয়ো, কিয়ামত ফইজ্জন্ত ইসালে সওয়াব ফোঁছিবো। হারাপ হাম চালু গরি গেইয়ো, ধুল তবলা, শিরিক বেদাত, কবরস্থানত যিন গরন জায়েজ নাই, চালু গরি গেইয়ো, ফিডাল্লাই রেডি থাকো তুঁই। কসম গরি হইর, ইয়ত বইয়েরে হইর, ফিডাল্লাই রেডি থাকো। কোরআন হাদিসর হতা ভালা ন লার, আমলত ন লইতে লাইগ্গো, হানদি গল্লা দিদ্দি ন লইতে লাইগ্গো, কসম গরি হইর, ফিডাল্লাই রেডি থাকো। কিয়ামত ফইজ্জন্ত ফিডা হাইবা তুঁই। এতল্লাই শিরিক, বেদাত, ইন চালু গরি ন যাইবা, হারাপ হনো হাম চালু গরি দি ন যাইবা। সমাজত যুদি সমাজর মানুষ অলে ইন যুদি জারি রাইক্কি দয়, তুঁই কিয়ামত ফইজ্জন্ত ফিডা হাইবা। লেখি রাখো, ডায়েরিত লেখি রাখো, আঁই ইয়ত বইয়েরে হই যাইর, খবরদার, খবরদার, বেদাত, শিরিক, কুসংস্কার ইন চালু গরি ন যাইবা, খবরদার। এদিনে কুসংস্কার এক্কান, উয়ার হতা শেষ, হাদিস হইর। قال النبي صلى الله عليه وسلم: لا تقتل نفس ظلما إلا كان على ابن آدم الأول كفل من دمها لأنه أول من سن القتل. মুসলিম শরীফর রেওয়ায়ত। আল্লার নবী ফরমার, পৃথিবীর মইধ্যে অন্যায়ভাবে পৃথিবীর আনাচে কানাচে হনো উগ্গা মানুষ হত্যা অইলে এত্তুন গুনর ভাগ উগ্গা হযরত আদম আলাইহিস সালামর বড় ছেলে কাবিলর আমলনামাত কবরর মইধ্যে ফোঁছিবো। لأنه أول من سن القتل, কেননা কি নাম হয় দে, আদম আলাইহিস সালামর বড় ছেলে কাবিলে হত্যারে চালু গরি গেইয়ে সমাজত, এতল্লাই, বুঝিত ফাইজ্জো? এদিন এক্কান হতা হয়, এক্কান কুসংস্কার সমাজত চালু আছে, ইয়ান কি? হনো উগ্গা ফোয়ারে বিয়ে গরাইয়ে, কি গরাইয়ে দে ওয়া? বিয়ে। বিয়ে গরানোর বাদে বউর বরত যুদি দঅত ন হাবায়, 100 জন, 200 জন, 50 জন, বউর বরত দঅত হাবানোর ফরে, হয়তো দঅত হাবাইবার আগদিয়েরে, কি নাম হয় দে, ফোয়ার মা ইবে ফোয়ার অর বাড়ি যাই ন ফারে। মেয়ের বরত যুদি দঅত ন হাবার দয় মেইফোয়া অলরে, ফোয়ার মারে, বাফরে, আরো যারা আছে ইতারারে বেক্কুনরে লইয়েরে, ফোয়ার মা যুদি মেইফোয়ার বরত দঅত হাই ন ফারে দে, ইয়ার আগে বলে ফোয়ার মা ইবে ওই বউর বর বাড়ি যাই ন ফারে, ইন জায়েজ নাই বলে, নাউজুবিল্লাহ। ও হানা হাইবার লাই, দেইক্কো নে বা। তো আঁর সাম্মা হদ্দে ইয়া যন হনো বাঁধা নাই, ইয়া যাইত ফাইজ্জুম হুজুর। ইয়া দঅত হাবাই ফেলে ইয়া যাইত ফাইজ্জুম, নাউজুবিল্লাহ। ইন গরদ্দে ন বা। ইন ফিডা চলিবো দে হনো তোরামোরা ন, এই কুসংস্কার ইনল্লাই চালু গইজ্জে হনে ফিডা চলিবো। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আমল গরিবাল্লাই তৌফিক দান গরক, অন্যায়ভাবে হত্যা গরনত্তুন আঁরা প্রত্যেকরে হেফাজত গরক, হুকুম দিয়নত্তুন, ইশারা গরনত্তুন, ফরামর্শ দঅনত্তুন হেফাজত গরক। চাইর রাহাত সুন্নতে মুআক্কাদা আদায় গরি লই।